క్లైమేట్ అయితే చాలా కూల్ గా ఉంది, వర్షం పడుతుంది. జర్నీ అయితే బ్యూటిఫుల్ గా జరుగుతుంది. ఫుల్ అయితే ఫారెస్ట్ మొత్తం టోటల్ గ్రీనరీగా అయితే ఉంది. వర్షం అయితే లైట్ గా స్టార్ట్ అయ్యి ఇప్పుడైతే వర్షం అయితే చాలా ఎక్కువగా అయితే పడుతుంది. క్లైమేట్ అయితే చెప్పట్లా, చాలా చలిగా ఉంది.
ఆఫ్టర్నూన్ సెకండ్ డే అయితే లంచ్ టైం అయితే అయింది. మీల్స్ అయితే ఆర్డర్ ఇచ్చాను. 120 రూపీస్ అంట కాస్ట్ వచ్చి. ఇలాగైతే ఇచ్చాడు. 2 రోటీస్ అయితే ఇచ్చాడు, రైస్ అయితే ఇచ్చాడు, దాల్ అయితే ఇచ్చాడు, అలాగే కర్రీ అయితే ఇచ్చాడు. దాంతోపాటు ఒక చిన్న పికిల్ ప్యాకెట్ అయితే ఇచ్చాడు. సెకండ్ డే అయితే ట్రావెల్ చేస్తున్నాము. ఇప్పుడైతే ఝాన్సీ, ఉత్తరప్రదేశ్ ఝాన్సీలో అయితే వచ్చాము. నెక్స్ట్ స్టాప్ అయితే ఆగ్రా. బాగా టైట్ అయితే అయిపోయినాము. కంటిన్యూ జర్నీ కదా. మన భయ్య అయితే ఫుల్ బాగా ఎంజాయ్ చేస్తూ అయితే ట్రైన్లో బాగా ఏంటంటే షేర్ చేసుకుంటూ మాట్లాడుకుంటూ अच्छा एक्सपीरियंस है, काफ़ी आते जाते रहते हैं. వివేక్ బ్రో అయితే ఆంధ్రా నుంచి అయితే జర్నీ చేశాడు నాతో పాటు. నిజంగా మంచి ఫ్రెండ్ అయితే అయ్యాడు. ఆగ్రా అయితే వచ్చింది. నెక్స్ట్ స్టాప్ అయితే మథురాలో అయితే వివేక్ బ్రో అయితే దిగేస్తాడు. అక్కడి నుంచి ఒక 70 కిలోమీటర్స్ అంట వాళ్ళ హౌస్ అయితే. అలీఘాట్ అయితే మథురా నుంచి 70 కిలోమీటర్స్ అంట. కాసేపట్లో వెళ్ళిపోతున్నాడు బ్రో. కానీ ఏంటంటే కాస్త ఫీల్ అయితే ఉంది. షార్ట్ పీరియడ్లో ఏంటంటే బాగా మంచి క్లోజ్ బెస్ట్ ఫ్రెండ్స్గా అయినాము. చాలా చాలా విషయాలు అయితే షేర్ చేసుకున్నాము. నిజంగా ఒక గుడ్ एक्सपीरियंस क्या भैया, अच्छा एक्सपीरियंस है ना फ्रेंडशिप जर्नी? बढ़िया, अच्छा जानकारी है आने आने का ट्रेन का.
ओके और भाई के साथ कह के अच्छा भी लगा। पूरे सफर का आनंद इंजॉय भी किया। ओके भैया लॉन्ग लाइफ फ्रेंड्स है लॉन्ग लाइफ फ्रेंड्स है ओके और लॉन्ग लाइन ओके ब्रो बाय टेक केयर बाय सी यू भाई को सपोर्ट करो यूट्यूब पे बहुत अच्छे बंदे हैं। भैया सपोर्ट చేయమంటున్నారు అందరూ తప్పకుండా సపోర్ట్ చేయండి హ్యాపీ జర్నీ వెల్కమ్ టు న్యూ ఢిల్లీ నైట్ 12:30కి అయితే ఢిల్లీ రైల్వే స్టేషన్కి అయితే చేరుకున్నాను బాడీ అయితే బాగా స్ట్రెయిన్ అయింది దానివల్ల నైట్ అయితే వీడియో తీయలేకపోయినాను మార్నింగ్ అయితే 6-7 అయితే అవుతుంది ఢిల్లీలో అయితే టీటీడీ గెస్ట్ హౌస్ దగ్గర అయితే స్టే చేస్తున్నాను మార్నింగ్ వాకింగ్ అయితే మాట్లాడుతున్నాను ట్రైన్ అయితే ఏమైనా స్పెషల్ చెప్పొచ్చు ఎందుకంటే పాండిచేరి నుండి అయితే న్యూఢిల్లీకి అయితే 5-6 రాష్ట్రాలు అయితే దాటుకునేసి న్యూఢిల్లీకి అయితే చేరుకున్నాను దాదాపు తమిళనాడు ఆంధ్రప్రదేశ్ తెలంగాణ మహారాష్ట్ర మధ్యప్రదేశ్ రాజస్థాన్ ఉత్తరప్రదేశ్ దాటుకొని అయితే న్యూఢిల్లీకి అయితే చేరుకున్నాను బాగా బాడీ అయితే స్ట్రెయిన్ వల్ల ఏంటంటే నైట్ అయితే వీడియో అయితే తీయలేకపోయినాను మార్నింగ్ అయితే వాక్ చేస్తూ మాట్లాడుతున్నాను ఇంచుమించు 32 అవర్స్ అయితే జర్నీ చేశాను గూడూరు నుంచి న్యూఢిల్లీకి అయితే నేను ఉండే ఏరియా ఎక్కడంటే కాళీబరి మార్గ్లో ఉన్నాను టీటీడీ గెస్ట్ హౌస్ అయితే ఇక్కడ ఉంది అలాగే తిరుపతి దేవస్థానం గెస్ట్ హౌస్తో పాటు శ్రీ వెంకటేశ్వర స్వామి టెంపుల్ గానే ఉంది ఢిల్లీలో టూరిజం ప్లేసెస్ ఏమేమైతే ఫేమస్ అయితే వేయడానికి చేస్తాను వెంకటేశ్వర స్వామి టెంపుల్ అలాగే టీటీడీ గెస్ట్ హౌస్ లోపలికి అయితే నేను వెళ్తున్నాను